응. 어이구. 얼굴이 꼭 이렇게 하는겨? 겨우 네 발 하나 들어간다. 낯선 곳이야. 괜찮아? 이런 것들도 안 해주신 경우가 있고, 그리고 이제 보통 이제 전세 사기 피해는 한 번에 아유, 이제 예를 들어 고생했어. 변화가 몇 번 있다라고 하면은 또 일시적으로 일어나는 경우들이 많아요. 그래서 피해자들이 한 번에 많이 발생하게 되는 그런 사례들이 있기 때문에 이거 안 먹어? 어이구. 피곤했어? 내가 누가요? 그런가 봐. 그런가 봐요. 침대에서 나 이쪽으로 온 거 보니까 그니- 너가 겁이 있으니까 예. 좀 싫은가 보지. 그래, 내 맨날 잡아가니까. 그랬어, 누아야? 그랬어? 발바닥 좀 한번 만져볼게. 또 우리 누아 발바닥 땀이 많이 나네? 이거 저 그 영영 갇혀서 서서히 죽어버릴 거야. 아 사용 씨가 거울 안에 있다고 했다고요?
일반 사직서 효력이 내일 일률적으로 생겨나는 것은 아니라고 설명했습니다. 또 내일 의료개혁 특별위원회를 예정대로 출범할 거라며 음.